আসসালামু আলাইকুম। অল the বিশ্বনাথিস, যারা বিশ্বনাথি আছইন, ভিডিওটা যারা দেখরা, বিশ্বনাথরে সাপোর্ট করাত যাইবা। সোনালী অতীত ইউকে গ্রেটার সিলেট উপজেলা কাপ 2026 tournament, 2026 35 plus. ই টুর্নামেন্টো বিশ্বনাথ চাইরবার একলাগা উইন অইছে। সো বিশ্বনাথ অইলো গ্রুপ ডি। পবিমো স্পোর্টস হাবো যাইবা। পিচ 4 আর পিচ 3-র মাঝে বিশ্বনাথর সব game, group fixture যেগুলো আছে, এইগুলো স্টার্ট অইবো। অনর মাঝে টাইম আছে। পয়লা গেম স্টার্ট অইবো বড়লেখার লগে 10টার সময়। 2 নম্বর গেম গোলাপগঞ্জর লগে, টাফ গেম অইবো, 10টা 45 সময়। আর 3 নম্বর গেম অইবো গিয়া হবিগঞ্জর লগে, এটা অইবো গিয়া 11:50। আর 2টার সময় অইবো গিয়া মৌলভীবাজারর লগে game 4, pitch 3। So পয়লা দুই গেম পিচ 4, লাস্টর দুই গেম পিচ 3। বিশ্বনাথি অকল, আপনারা সব যাইবা, বিশ্বনাথ এফসিরে সাপোর্ট করবা। আর মেইন স্পন্সর অইলা গিয়া কারি বাজার বিশ্বনাথ টিমো, আর সোনালী অতীত ইউকে, তারা এভরি ইয়ার ই টুর্নামেন্ট অর্গানাইজ করইন। জুনিয়র টিম যেটা আছে, আন্ডার 35-ও ওপেন এজ যেটা, এগু তো জগন্নাথপুরে তারা উইন অইছইন। তো আমরা বিশ্বনাথর রেকর্ড কিন্তু ভালা আছে, 35 প্লাসও আমরা চাইরবার জিতিছি। ইনশাল্লাহ দিস টাইমও জিতার আশা করছি। আর সব বিশ্বনাথি অকল যাইবা, গিয়া ফাটাইলিবা সাপোর্ট কইরা টিমরে। আর বিয়ানীবাজারর গেছ থাকি আমরা কাপ আনার দরকার। ডেট অইলো গিয়া 30 তারিখ অগস্ট 2026, দিন পড়ে রবিবার। ভুলবা না, সব যাইবা। Thank you everyone for watching and following me. Make sure share the video. বেশি বেশি করি শেয়ার করবা।